কিতা রে ভাই কামিল, তুই ই অসময় কিতার লাগি ফোন দিছো? ফোন দিলাম বা, আমারে রজব আলীয়ে ফোন দিলো, তুমি বিলে পুকুরর মাঝে মেশিন লাগাই দিছো। ওই, আমি তো পুকুরিত মেশিন লাগাইছি কাইলকু রাইত। তুমি পুকুরো যে মেশিন লাগাইলায়, আমারে একবার জিকাইলায় নি বা? তোরে কিতা জিকাইতাম বে? বাহ, আমারে কিতা জিকাইতায় মানে? ইনো কিতা আমার অংশ নাই নি বা পুকুরো? কিতা মাতস? ইতা কিতা বুঝলাম না, লাগে যেমন পুকুর ইটা তুমার একলা না কিতা? এ শিপু ভাই, ইগু কিতা মাতে? ইতা কিতা মাতো বা, বুঝলাম না। হ্যাঁ? তুমি দেশো গেলায় ভাই, দেশো গিয়া লাগাইলায় পুকুরো এই মেশিন এটা লাগাইলায় ইজাত, ও বাড়ির যা কৈফল আছে, সফরি আছে, হকলতা তুমি ফারাই লইলে তুমার হউর বাড়ি। ইতা কিতা বা? আর তুই যে সময় আস, তুই যে সময় দেশো আস, আইয়া যেনে তোর হউর বাড়ি আমর বস্তা টস্তা সবতা লইয়া যাস কি, ই সময় আমরা কুনটা জিকাই নি বে? আমি কুনদিন নিয়া আনিলাম বা? হ্যাঁ? আমি কুনদিন দিলাম না? কুনদিন? খাইয়া লে বুলিলাস, গলার তলে গেলে কি সবতা বুলিলাস, বুঝছো নি? আর তোরে আমি জিকাইতাম কিতা? আচ্ছা, আমরা চাচার ঘরো ভাই আছে না কেন? আচ্ছা, আমার কথা বুঝো। তুই বা। চাচার ঘরো ভাই রে, চাচার ঘরো ভাই কিছু আছে নি কেন? চাচার ঘরো ভাই কউক্কা চাই। আমি দেশো আইলাম, আমি তোর বড়, তুই বছরো দুইবার করি আস। আমি শিপু ভাই বুঝছো, আপনে তো জানইন যে আমি 5 বছর, 6 বছর বাদে একবার আই দেশো। হে যেনে বছরো দুইবার আইয়া সব বাড়ি সবতা খায়, ফল ফুরুট খায়। কুনুদিন এ কইতো পারবো নি যেনে আমি ফোন করি তারে জিজ্ঞাসা করছি, ইতা করেন, ইতা করেন। আর তার কত বড় সাহস দেখো ভাই, আজকু আমারে হে এখন আপনার সামনে ফোন করি আমারে কর যেনে মেশিন লাগাইলাম মানে পুকুরিত। হ্যাঁ। ও ভাই, তে তুমি বালা কথা। ও যে তুমি কইরায়, পুকুরিত কিতার লাগি লাগাইলে আমি কইরাম। তুমি আমারে মুখ দি একবার জিকাইতায় না নি বা? হে, তুই বেয়াদবির সীমা ছাড়ি দিরে, জানোস নি? ও না, ইয়ো, কামিল, আসলে তো হানিফ ভাই তো যাইন বা, গেলে তো তাইন ইয়ো করছইন, তে তুমি ইখান জিগাও কিতার লাগি তে? তুমি তো যাও তো। আচ্ছা, চাচার ভাই, তুমি হুনো, তুমি এখান ও কথা মাততো। আচ্ছা। পুকুর অইলো গি আমরা দুইও ভাই, বুঝছো? আমার কি দাবি নাই নি পুকুরো, তাইন যেনে পুকুরো গিয়া, এই যদি এমনে মাছ মাইরা খাইতা তো ঠিক আছিল, অনে পুকুর হিছিলে রাতাই। ইচ্ছা অকল মাছ তাইন অনে কিতা করবা, তাইন তো হউর বাড়ি দিবার খেয়াল, আর কই দিবা তাইন আর। অনে আমারে মুখ দি তাইন কইতা না নি বা? ও। তোরে কইতাম কিতা বে? তোরে কিতা কইতাম আমি? তুমি রে বা খালি চিল্লাইও না, আন্তাজে খালি চিল্লাইও না। তুমি আমারে কইতা না নি কেন? তোরে কইতাম কিতা, ওটা কস না রে, আমি বুঝি না। পুকুরো আমার অংশ নাই নি? হ্যাঁ? তোর অংশ কইলো আর কিতা অইলো? পাকাপাকি অই গেছে না একটা। আচ্ছা রে বা, আস্তে আস্তে মাতো, আস্তে আস্তে মাতো দুইজনে। ইলা সমাধান অইতো না, আস্তে আস্তে মাতো, সুন্দর করি মাতো। দেখো তার সাহস কত বড়, এ বয়সে আমার ছোট, ওই আমারে ফোন দিয়া, ভিডিও কল, ফোন দিয়া আমারে জিকার আমি মেশিন লাগাইছি। মাত তো তুমি উন্ডায়, ওই মেজো ভাইর। হয়, হয়। তাইন যেনে মাতরা, আমার কিতা বা ইখান অংশ নাই নি, তাইন আমারে জিকাইতা না। আমি ফুরু অইলাম বলে আমার এই অংশ, আচ্ছা, শিপু ভাই, আপনে বুঝউক্কা, আমি তারে কুনু সময় আমি কইছি নি যে তার অংশ নাই। আচ্ছা, এক কাম করো, আমরা আরো চাচার ঘরো ভাই আইছে, ওগুরে তুলো, দেখমুনে হে কিতা কয়। আপনে তুলো। তুলিলাও। ওগুরে আলাও করো, আলাও। ঠিক আছে, তুমি তো বিচারি তো লাগরায় খালি। তুমি যে বিচারি কিতা তো লাগতাম না। তুমি যে না ভাই, না, বিচারি তুমি মাইনা নিতে রাজি নাই বা। না, বিচারি ডাকার দরকার নাই। আসসালামু আলাইকুম ভাই। গেছে। আমি তো চাইছিলাম বা, চাচার ঘর ভাই এন্তরে হকলটি হুনাইতাম না। মানে তাইন যে জাগাত হুনাইরা, ও তো একজন একজন করি আরো তো হুনাইরা, চাচার ঘর ভাই আইছইন গিয়ে। ঠিক আছে, বালা কথা, আমার অত ভাই। আফজল মুখ দেখার জন্য। আমার কথা ভাই, ন্যায় বিচার করো। আসসালামু আলাইকুম ভাই। ন্যায় বিচার কিতা অইতো ভাই? ওয়ালাইকুম সালাম। কিতা খবর ভাই, ভালা আছেন? ও, এফ, কিতা খবর? ও দেখো চাইন, তারা দুইটায় মাইর করিয়া মরি যিরা। দেশো গেছে হানিফ, আর ওবায়দি কামিলে অনো ইয়ো করে, এখন হিনো কিতা করা যায়, এখন মাতো চাইন। না ভাই, ইটা অইলো কি নিজস্ব ব্যাপার ভাই, ইটা তো বড় ভাই, হুরু ভাই, আসলে হানিফ ভাই তো বেশি যাইন না, বুঝছইন নি কামিল ভাই? হানিফ ভাই তো আমরা যতক্ষণ জানি 4-5 বছর বাদে বাদে একবার যাইন। তো ভাই একবার গেছইন কি, দেখছইন ফুরকি শখ করি মেশিন বয়াইলিছইন, মাছ চাইরটা মারিলাইরা। আমি মনে করি ইনো কিছু কিছু অইছে না, তো দুইও ভাই অইতো না নি। তে মারিলাউক্কা ভাই, চাইরটা খাইয়া আইউক্কা, তাইন তো আইবা। ও, এইগুলি এক ভাই। তোমারে আমি কই, তোমারে বুঝো। আমার কথা অইলো, বড় ভাইয়ে দিলে তাইন গিয়া যেনে মেশিন লাগাইলা। আমার তো ইখানো অংশ আছে, আমারে তো তাইন মুখ দি জিকাইতা না নি বা। না, তোরে আমি জিকাইতাম কিতা বে? আমি বুঝি না, তোরে আমি জিকাইতাম কিতা? না, না, বড় ভাই, জিকাইতা না। বড় ভাইয়ে মেশিন লাগাইছইন। এ আমার টেম্পার গরম অইযিবো এখন, টেম্পার গরম অইযিবো। না, হানিফ, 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 কাম ডাউন থাকো। ইনো সবু ভাই, দুইজনও ভাই। তুমি সারা গাঁও নাইতায় অনে। গাঁও না রাখে, তুই আমারে ফোন দি বেজার লাগাই রে, খোঁজ তোরে আমি কইতাম মেশিন লাগাইতে অইলে। হে? আচ্ছা, ইয়ো, দুইজন কুল ডাউন অও রে বা, দুইজনও ভাই। গুয়া আছিল, সব গুয়া তুমি ফারাইলিছো, ফারাইয়া বেচিলিছো নিয়া। আচ্ছা, হানিফ ভাই, বড় ভাই, দুইও ভাই, উবাউক্কা। দুইজনও ভাই। ওই, ওই, ঠান্ডা মাথায় মাতো, ইটা এমন বড় জিনিস নায় যে ইগুলো ইয়া বড় মহামারী। আরো দুইজনে গুনলে আরো সব। টিপু ভাই, টিপু ভাই আর আমার চাচার ঘরর ভাই, আর হুনো, আমার কথা হুনো। এ বছরো দুইবার আয় দেনে, আইয়া যেতা মনে কয় করে, জিকা করো চাইন তারে, আমি কুনুদিন কুনতা কইছি নি না, তারে জিকা করছি না, হে আমারে জিকা করছে। না, আমরা তো তুই খাপ পাতা লইলে, তোর বউর চাল্লা লইলে জানি। তোর বউর চাল্লা লইলে ওটা করে নি আমার লগে। আগর লাখান আর দুনিয়া রইছে না, অনে, অনে, তোরে বিয়া করাইয়া দিলাম, তোরে লন্ডনে নিলাম, তোরে সবতা করলাম, এখন তুই আমার মুখে মুখে মাতস। অনে মাতলাম করি আমি অন্যায় করলাম নি বা? তে ইটা অন্যায় নায় নি? তে তোমার কথা অইলো আমি মাততাম না কুনতা। তুই ইনো মাততে কিতা? ইনো বাটাবাটি অই গেছে নি? জমিন বাটাবাটি অই গেছে নি? তুই যেন এখন করি আমারে থ্রেট দেস। আমার কিতা রাইট নাই নি বা? আমি কান জিকাইতাম, আমার রাইট নাই? এ, তুই কান জিকাইতে কিতা বে? তুই যেন দেশো দুইবার আস, আমি জিকা করি নি? শিপু ভাইরে জিকা করছাইন, চাচার ঘরর ভাইরে জিকা করছাইন, আপনি, আমি কুনুদিন জিকা করছি, তুই কিতা করস? না, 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 আমরা হুনছি না ভাই, আমরা ফ্যামিলির মানুষ, ফ্যামিলির মানুষ আছে। আচ্ছা, ভাই। শিপু ভাই, আপনে জিকাউক্কা চাইন ভাই তারে, হে কার চাল্লায় আমারে ফোন করিয়া এই কথাগুলো কর। তার বউর চাল্লায় নি না, গ্রামর কেউর চাল্লায় না, দুশমনের কেউর? আচ্ছা, অউ যে ইটা শরম নায় নি, অউ তুমার ভাইরে তুমি আনিয়া অউ যে চাচার ঘরর ভাইয়াইন্তরে আমরারে হুনাইলায়, আর অউ মাঝখান থাকি তুমিও শরম পাইরায়। দয় ভাই এই জিনিসটা নিজর মাঝে শেষ করিলিতায়। এ বেটা গেছে, আর ইটা তুমি যে তারে জিকাইরাও, নিজর ফুসকুনি, ইটা তো আর এমন কিচ্ছু নায়। এক ভাই আর এক ভাই খাইলেও তো কিচ্ছু নায়। আমি তো কুনতা কইলাম না, আমি তো কুনতা কইলাম না, আমার কথা অইলো, ভাইয়ে হিসাইতা বালা কথা। আমারে মুখখান দি কইতা না নি বা বুলে বা অউ ফুকুর হিছিলিরাম ওটা। ঠিক আছে। না, কামিল ভাই, কামিল ভাই, ইনো দুইও ভাই, বড় ভাই, হুরু ভাই, ভাই গেছইন, অত সকাল যাইনও না, 5 বছর গেছইন, গিয়া মেশিন লাগাইছইন। এর লাগি মনো করি না আমি জিকানির দরকার। ইতা নিজর মানুষ ও ভাই, ইতা ফালাইন বাদ দেইন। বুঝছইন নি? ও, তুমি আমি বুঝি না, তুই তো লইছত কার পাল্লা? তুই চান্দা লইছত কার গেছে, অখান আমারে কইয়া দেখতে বেশ। ভাইয়ে নিজর মাছ চাইরটা মারিয়া খাইলাইন ভাই, তো ইনো কুনু অসুবিধা অইছে না, অউ তো দুইও ভাই। আমি জিকাইলাম করি আমি অনে চাল্লা লইলিছি, কয়রা তুমি আমার বউর চাল্লা লইলিছি, তে কার চাল্লা লইলিছি? তুমি তো বা হলটা মানে আমার বউরেও আন্ডা ইখান মানে না, ইতা কেনে বা? এ বই নাই, বই নাই, তোরে দেখি অনো আইন লইছত। আমি কিতা মুখ দি কইতাম গো বইন? মুখ দি কইতাম কিতা তারে? তার বড় নায় নি আমি? ওই, ওই। বইনে যেখান কইরা, বইনে রং কইরা না। বইনর কথা অইলো, ভাইয়ে, তুমি ভাইরে মুখ দি তো কইতা পারো ইখান, বুলে, "রে ভাই, আমি অখান করিলিরাম।" ইখান কইলে দোষ অই যায় কিতা? আমার প্রশ্ন তো একটা, আমি তো আগেও কইয়া গেলাম, শিপু ভাইটায় না, আমার চাচার ঘরর ভাইটায়। তুই যেন বছরো দুইবার আইয়া যেন যেতা মনে চায় করস, একদিন আমি ফোন করি তোরে জিগা করছি, তুই ইতা করে কেনে, ইতা করে কেনে? আমি কইছি, বা, তুমার যদি সুন্দর কইরা একটা জিনিস কইলাও তুমি, বুলে, "রে ভাই, অখান করিলিরাম," আমি কিতা না করমু নি? ইখান কইলে কিতা বা, তুমার অসুবিধা কিতা? আচ্ছা, তুই কুনুদিন আমারে কইয়া গাছ থাকি আম পাড়ছত নি? তুই কুনুদিন কইয়া গাছ থাকি কলা পাড়ছত নি? ইটা আগর জমানার মাত। তুই কুনুদিন কইয়া গাছ থাকি লেচু পাড়ছত নি? ইটা অইলো আগর জমানার মাত, অনকুর জমানা অইলো ডিফারেন্ট। আচ্ছা, আগে তো ভাই যে সময় লন্ডন আনবার আগে তো কইলা, "ভাই সাব, ভাই সাব, জি না, জি হয়।" বিয়া করাইয়া লন্ডন আনিছি, এখন তো কইবা, সংসার করো, ভাই ছিলাম আপনার লগে। তাইন তো তুমার বড় ভাই নানি? বাবা, বড় ভাই, আমি তো সম্মান দিরাম, আমি তো ওটাও কইরাম বড় ভাইরে, বড় অইলা করি তুইলে তো ফুরুই করে মুখ দি কইলে কিতা অই যায় বা? আমি তো না। আমার তো কিছু নাই। হানিফ ভাই মনে করছইন তো আপনে হুরু ভাই নানি, আপনারে আর কিতা কইতা? আর মাছ চাইরটার বাবাই নিজর ফুরকির। তো ইনো এর লাগি বড় কিতা অই গেল? ফালাও, ইতা বাদ দেইন, দুইও ভাই। ভাই, 56,000 টেকার মাছ ফালাইছি ভাই। মানে তাইন তো খাইতা ঠিক আছে, তাইন তো হউর বাড়ি না দিবা। একলা খাইবা নি তাইন? না, আমি তো তোর, আচ্ছা, তুই যেন এই কথাটা কই দিলে, ওবা, চাচার ঘরর ভাই, আবস আর শিপন ভাই, আপনারা হুনউক্কা। এ যেন উল্টা কই দিল, 56,000 টেকার মাছ ফালাইছে। ই টেকার তো আমিও আধা টেকা দিছি, না কিতা? তো ইটা ঠিক আছে। তো এখন তুই যেন উল্টা কই দিলে ভাই, এই তোর সামনে যে আমি হউর বাড়ি পাঠাইতাম। তুই দেখতে আসলে না নি, আমি তোর হউর বাড়ি ফাটাই কি না ফাটাই? আমি তো আমার হউর বাড়ি লইয়া মাইর করাম না, বুলে আমার হউর বাড়ি দিলা না, এখান তো মাইর করাম না বা। তুমি তুই তো দেশো নাই, তুই মাছ খাইতে, তুই কিতা লাগি ফোন করছো? যা কৈফল আছিল ফারাইছো, গুয়া ফারাইছো, তোমার হউর বাড়ি দিয়া ফাটাইছো, তুমি থুড়া আমার হউর বাড়ি দিতে পারো না নি তুমি? এ তোর হউর বাড়ি সারা বছরো দুইবার তুই আইরে বে। অনে যে তুমি ফারাইলায় বা, অনে তুমি তেরো নেন থুড়া। আমি ওটা কই দিতাম নি তোমারে। আমি তারা দুই ভাইর মাঝে জিনিস লইয়াও ইয়ো করিলারা। মানুষ কিলা শেষ করা যায়? টিপু ভাই, আর আমার চাচার ঘরর ভাই, আমি কই আপনারে। ভাই, দুনিয়ায় আগর লাখান রইছে না ভাই। আগে যেলা দুনিয়ায় আছিল, বড় ভাই এনতে যেখান করছইন, হুরু ভাইয়ে মানিয়া নিছইন, হ্যাঁ? জি ভাই, জি। এখন তো দেখা যায় ভাই, আমার তো তালু আর জিফরা লাগিয়া বইতাছে ভাই। আমি জীবনে কল্পনা করছি না যেনে আমার ভাই কামিলে আমার ই কথা জিকা করবো আর কইবো, হ্যাঁ? এখন ভাই আমি জানি না কার সাল্লা হে লইছে, বউর সাল্লা, না হউরর সাল্লা, না হরির সাল্লা, না গ্রামর কেউ দুশমনর সাল্লা লইছে, ইটা আমি জানি না ভাই। যাই হোক, মাইর দরবার আমি করতাম চাই না ভাই, আমি দেশো আইছি। তারে কও ভাই, শিপু ভাই, চাচার ঘরর ভাই, তুমি আপনারা বুঝাইয়া কউক্কা তারে যে ঠিক আছে, হে যদি কয় পারিলিছি আমি ঠিক আছে, দিমুনে তার হউর বাড়ি যেটা আছে ওটা ফাটাইয়া, কিন্তু এ যে জিনিসটা আজকে করছে, ইটা বালা পরিণতি অইতো নায়। আর আগামীতে বাটাবাটি করা আমি মনে করি ভালা অইবো। তারে ওখান তো কইয়া দিলাম আপনারা। বড় ভাই, একটা জিনিস আপনারে কই, কামিল ভাইরে কইয়ার, আপনেও তো আমার ভাই। কত অইলো গিয়া, হউর বাড়ি দেউক্কা আর যেছা দেউক্কা, বড় ভাই আর ঘরর মাঝে মাইরটা কিন্তু বারা মানষে লাগাইয়া দে। যেউ দেউক, গাঁওর মানষে দেউক আর হউর বাড়ি থাকি যেছা খান্তনে আউক, ঘরর দুইও ভাইর মাঝে মাইরটা বারা মানষে লাগাইয়া দে। আর লাগাইয়া দিয়ে তারাও আত তালি দে, আর তারাও আসে, আর তারাও মজা নেয়। কিন্তু ঘুরিয়া ভাই, আপনাইন্তর রক্ত। আইজ বড় ভাইর যুদিন কুচ্ছু সমস্যা এখান অয়, কামিল ভাই, আপনে ঘরো বইতা পারতা নায়। আর কামিল ভাই, আপনার যুদিন এক জিনিস অয়, আমিও এক জিনিস কই বা বারা মানষে এক জিনিস কয়, বড় ভাই বইতা পারতা নায়, দৌড়িয়া আইবা। কিন্তু বারা মানষে কিতা করবো, হে মজা দেখবো, হে ঠাট্টা দেখবো, আসিবো। তো ইতা ফালাইন বাদ দেইন, দুইও ভাইর বিষয় শেষ করিয়া ভাই, বড় ভাই গেছইন 5 বছরে, মাছ চাইরটা মারছইন, খাইলাউক্কা, হউর বাড়ি দিলে দিলাউক্কা। আর ভাই, আপনে আমরার কামিল ভাইর হউর বাড়িও চাইরটা দিলাইন যেন, আর সমাধান অনো করিলাইন। কিতা কইন ভাই শিপু ভাই? আচ্ছা, সুন্দর কইছো তুমি, সুন্দর মাত মাতিছো। বাট একটা জিনিস তো মনে করিলাও, আমরা বড় ভাই, ছোট ভাই একটা আদব কায়দার একটা লেহাজ আছে, অখনো আমরা এটা মানিয়া নেই, মানিয়া রাখি, নায় নি? তো যাই হোক, তো ও তুমি এখান কথা কইছো, সুন্দর কথা, থার্ড পারসন ছাড়া এটা মাইর লাগে না, যেহেতু মাইর লাগি, এটা থার্ড পারসনও লাগে, ভাইয়ে ভাইয়াইন্তর মাঝে থার্ড পারসন আইয়া ইনভলভ অই যায়। তো এটা ছোটখাটো জিনিস লইয়া, মানষর লইয়া অনেক ঠাট্টা তামাশা করাইয়া লাভ নাই। নিজর মাঝে তো আমরা দুইজন আইয়া বইয়া মাত হুনছি, ও 2 মিনিট বাদে তুমি তাইন আবার ঠিক অই যিবায়। ঠিক অই যাইবায়। কিন্তু 10 জনে হুনিয়া তোমার তানোর লাভ তো অর কিতা? মানষে বাদ পাইবো। ঠিক আছে নি? এক কাম করো, আর কামিলরেও কইরাম, হানিফ ভাই যেহেতু তোমার বড় ভাই, হ্যাঁ, তুমিও তানরে সরিও কইলাও একবার। আর তুমিও হানিফ ভাই তার যেতা যেতা করো, থুড়া একটু জিও করিয়া বাটাবাটি করি দিলাইও। হউ তো রে বা তুমি তাইন দেশো যাও, মনে করো বছরে 2 বছরে তিনবার একবার যাও, গেলে হউ গাঁওর গাঁওর জাগাতো রয়, আর অউ ফুসকুনি ফুসকুনির জাগাতো ফালাইল থাকে। ও আইয়া দুই ভাইয়ে তুমি তাইন আবার লন্ডন আইয়া আবার একখানো থাকবায়। তে আর ই দরবারটা না করিয়া সুন্দর করিয়া সমঝোতা করি দিয়া সমাধান করি দিয়াও। আর আমি যতখান জানি হানিফ ভাই বেশি যাইন না, বা কামিল ভাইও যাইন। হানিফ ভাই তো 4-5 বছর বাদে বাদেও যাইন। ও, আস্তা আস্তা যাইন। অয়, তো ঘুরিয়া অইলো গিয়া, ঘুরিয়া ফিরিয়া দুইও ভাই, আর বারা মানষে আসে। ঠিক আছে, চাচার গো ভাই, তোমরা দুইজনে যেটা কইরা, ঠিক আছে, আমার এই ভাইরে, আমার রং অইছে, আমি যেটা মাতরাম, ঠিক আছে। কেনে আমার এইখানো ও আমরা লাগা ঘরর যে চাচার গো ভাই, হে ওই কিছু কিতা করছে, কইরো, তাইন উতা উতা করছইন, তোরে দেখি কইলা না মুখ দি। ওই যে আমার মাথা কিন্তু গরম অইছে, ওটার লাগি। তোর হউর বাড়ি দিল না, ভাইয়ে ভাইরে কোনোদিন, ভাইয়ে ভাইরে কোনোদিন কয় না, ও থার্ড পারসন একজন আইয়া লাগায়। ও তরমুজ বেটায় ফোন করি আমারে ওলা কইছে, কয় তো তার তো হউর বাড়ি লইছে এক ঠেলা বইরা, তোর হউর বাড়ি দিল না একটু। ও তাই কি আমার কিছু মাথা গরম অইছে, আমি তো কোনোদিন তা জিকাইছি না বা। তা আমার কথা অইলো, মেজো ভাই, ঠিক আছে, আমি রং করছি, আমি এটার লাগি সরি আছি, আপনারে চিল্লা চিল্লি করছি, এখানে কোনোদিন ইলা কইছি না। আমি একটু মানে তারপরে মেজো ভাই, আমিও কইমু আপনারে চিন্তা কইরা, আপনে দেখইন জানু। ঠিক আছে, আমি হুরু, আপনে বড়, আপনে এই না কইয়া যে কোনো জিনিস করতা পারবা, এটা ঠিক আছে, এটার লাগি আমি না করলাম না। বাট অনে আজকাল যে জমানা আইছে, আমরা ইলা কওয়া লাগে, হুরু অইলে ইয়ে কওয়া লাগে, বুলে, "রে ভাই, আমি ওটা করতাম।" কইলে এই জিনিসটা সুন্দর অয় আর কি, অটু আর কিছু নায়। ঠিক আছে, তুমি কইছো না, করিলিছো, করিলিছো, ঠিক আছে, ইটার লাগি আমি দুঃখিত নায়। আমি ইটা মনতে বাদ দিলাইছি, আর আপনে ইটা মনতে বাদ দিলাইন জানো। আর আপনে আপনার মাছও হিচা ইতা খাউক্কা, যেলা যেতা করে করুক্কা, সমস্যা নাই। ও, তোমার যদি এটা কিচ্ছু হয়, হানিফ ভাই দৌড়িয়া যাইবো তোমার পিছে। জি, জি, আইজ আমিও বারা মানষে। দৌড়িয়া যাইবো কামিল। হয় না, আমি যেটা কইতাম চাইলাম, আমার শিপু ভাই, চাচার ঘরো ভাই, আপনারা খুব একটা সুন্দর কথা কইছেন। বারা মানষে লাগাইয়া দিতে পারে, কিন্তু ঘরর মানষে যদি বুঝে না, তে আমরা মাইর করি, আর মানষে যে কথা আপনারা কইছেন যে আতর ডালি দিয়া নাচ পায়, ইয়ে করবা। না। কামিল, আমি দুঃখিত নায় রে ভাই তোর উপরে, যেহেতু ইলা আমি জীবনে কল্পনা করছি না। তুই, আমরা ভাইয়াইন ভাইয়াইন, আমি তো মনে করছি না যে তুই ফোন করি আমারে ইলা প্রশ্ন করবে। এই তো, যাই হোক, তো কইছত কে করাইছে আর কে করাইছে। আমরা যদি ভাই ভাই ঠিক থাকি রে ভাই, কেউ কুন্তা করতে পারতো না, মাইরও লাগাইতে পারতো না। আর তুই চিন্তা করিস না, ভাইয়ে ইটা মনো রাখতাম না, ইটা শেষও ভালা অখানো। আর আমি এখন যাইতাম আর অখানো। তে আপনারা সকল ভালা থাকউক্কা, আমি চাচার ঘরো ভাইরে ধন্যবাদ দেই। ভাইয়াইন আপনারা আইছইন, সহযোগিতা করছইন মাতো, বেজালটা লাম পইছে না। তে আর কামিল, তে আর ভালা থাকো তুমি, আমি যাইতাম পারা। তে শিপু ভাই, thank you, আচ্ছা ভাই, thank you. আর কামিল, তে ঠিক আছে রে ভাই। তে ওকে, কল অন্য সময় তোরে। ঠিক আছে ভাই, আমি কষ্ট দিলাম, আপনারা কষ্ট